안녕하세요. 신야초나라입니다. 이 추운 한겨울에도 푸른 잎으로 새순이 올라옵니다. 잎모습이 곰보처럼 오돌토돌합니다. 그래서 곰보배추입니다. 배암 차지기로 개명이 되었습니다. 이 곰보배추는 인기 약초로서 기관지나 가래, 기침, 천식에 특히 좋은 약초 중에 하나입니다. 한겨울에도 이렇게 푸르게 겨울을 보냅니다. 또한 대가 올라오고 꽃이 필 때는 연한 자주색의 꽃을 피우고 줄기 되는 사각입니다. 향도 참 좋습니다. 이 곰보배추는 부드러울 때는 잎은 나물로 해서 먹기도 하고 뿌리까지 전초는 김치 담아 먹기도 하고, 대가 올라오고 꽃이 필 때는 채취해 말린 것 차로 복용하기도 합니다. 차로 해서 드실 때는 이게 채취해 말린 것 10g을 대추나 감초 몇 종 넣고 함께 달여서 복용합니다. 또한 이 곰보배추는 독성이 없고 서늘한 성질입니다. 농촌진흥청의 한 연구 결과가 있습니다. 그 연구 결과 내용은 생리활성 효과가 입증된 이 플라보노이드 등 페놀 화합물이 다량 함유되어 있다고 하는 연구 결과가 있습니다. 녹차보다도 3배가 더 풍부합니다. 이처럼 함유하고 있는 플라보노이드, 사포닌, 시니그린, 베타칼로틴, 비타민 A, C 등 다양한 성분들을 함유하고 있어서 특히 기관지나 천식, 기침에 특효입니다. 또 항암이나 항균 작용을 하고 유방암이나 대장암, 관절염, 또 면역력을 개선해 줍니다. 또 다른 실험 연구 결과가 있는데, 쥐를 실험을 했는데 결론은 기관지 염증 치료에 효과가 있다고 입증된 바로 곰보배추입니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.